ఫ్రెండ్స్ వీడియోని స్టార్ట్ చేసే ముందు ఈ వీడియోని లైక్ చేయండి, అదేవిధంగా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. దాని పక్కన ఉన్న బెల్ ఐకాన్ మీద ట్యాప్ చేసి ఆల్ పైన ట్యాప్ చేయండి, మీకు ఆల్ నోటిఫికేషన్ వస్తుంది. అదేవిధంగా కింద కమెంట్ సెక్షన్లో దిస్ వీడియో ఇస్ ఆసమ్ అని టైప్ చేయండి ఫ్రెండ్స్. సో హాయ్ ఫ్రెండ్స్, నా పేరు గణేష్, మీరు చూస్తున్నారు కేజీ అండ్ టెక్నికల్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్ ఈ వీడియోలో మీకు ఇంతవరకు ఎవరు పరిచయం చేయని రొమాంటిక్ రింగ్ టోన్స్ గురించి ఈ వీడియోలో మీకు పరిచయం అనేది చేస్తాను ఫ్రెండ్స్. ఒక్కసారి మీరు కనుక ఈ రింగ్ టోన్స్ ని విన్నారంటే అసలు ఇన్ని రింగ్ టోన్స్ లో ఏ రింగ్ టోన్ ని మన యొక్క మొబైల్లో సెట్ చేద్దామని షాక్ అండ్ అవుతారు ఫ్రెండ్స్. విన్న ప్రతి ఒక్క రింగ్ టోన్ ని మనం రింగ్ టోన్ గా సెట్ చేసుకోవాలి అంటారు. ఆ రేంజ్ లో ప్రతి ఒక్క రింగ్ టోన్స్ అయితే అవైలబుల్ ఉంటాయన్నమాట. అది చూడండి, మీరు ఒక్కసారి చూశారనుకోండి, నేను వద్దన్నా మీరు మాత్రం వదలరు ఫ్రెండ్స్. ఆ రేంజ్ లో ప్రతి ఒక్క రింగ్ టోన్స్ అయితే మనకు అవైలబుల్ ఉంటాయి, పైగా అన్ని ఫ్రీ అన్నమాట. అయితే చూడండి ఆ రింగ్ టోన్స్ మనకి ఎక్కడి నుంచి అవైలబుల్ ఉంటాయి, ఏం కథ అనేది నేను కంప్లీట్ గా ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేసే ముందు ఇప్పటివరకు మన ఛానల్ ని వన్స్ మీరు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. దీంతో పాటుగా ఈ వీడియోని మాత్రం మీరు కంపల్సరీ లైక్ అనేది చేయండి ఫ్రెండ్స్. మీరు లైక్ చేయడం ద్వారా నాకు కొంచెం సపోర్ట్ రావడం జరుగుతుంది ఫ్రెండ్స్. చూసిన ప్రతి ఒక్క లైక్ అనేది చేయండి. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టాపిక్. ఫ్రెండ్స్ మనకు ప్రతి ఒక్క రింగ్ టోన్స్ రొమాంటిక్ స్టైల్లో ప్రతి ఒక్కటి బ్యాక్గ్రౌండ్ తో పాటుగా మీకు ఏ రేంజ్ లో కావాలంటే ఆ రేంజ్ లో ప్రతి ఒక్క రింగ్ టోన్స్ మీకు ఫ్రీగా అవైలబుల్ లో ఉండాలి అనుకుంటే మీరు చూస్తున్న వీడియో డెవలప్మెంట్ యాప్ చేయండి. మీకు కింద డౌన్లోడ్ లింక్ కనిపిస్తుంది, అక్కడ నుంచి ముందుగా ఈ చిన్న అప్లికేషన్ మీరు ఇన్స్టాల్ చేసుకుంటే సరిపోతుంది అనమాట. దీంట్లో ఒక్కొక్క రింగ్ టోన్ మీరు చూడాలి, నిజంగా షాక్ అనేది అవుతారు ఫ్రెండ్స్. దీని పేరే రొమాంటిక్ రింగ్ టోన్స్ అనమాట. ఇలాంటి పేర్లతో ఫేక్ అప్లికేషన్ చాలా ఉన్నాయి ప్లే స్టోర్ లో. అందు గురించే స్పెషల్ లింక్ నేను కింద డిస్క్రిప్షన్ లో ఇవ్వడం జరిగింది, అక్కడ నుంచి మాత్రం మీరు డౌన్లోడ్ చేసుకోండి. వన్స్ డౌన్లోడ్ చేసుకొని సింపుల్ గా ఓపెన్ చేసినట్లయితే మనకు స్టార్టింగ్ లో ఈ విధంగా ఇంటర్ఫేస్ అనేది రావడం జరుగుతుంది అనమాట. ఇది మనకు కంప్లీట్ గా ఫ్రీ అప్లికేషన్ కాబట్టి చిన్న చిన్న మనకు యాడ్స్ అయితే దీంట్లో అవైలబుల్ ఉంటాయి, ఎందుకంటే మనకు ఫ్రీగా రింగ్ టోన్స్ ని ప్రొవైడ్ చేస్తున్నారు కాబట్టి. ఈ విధంగా వచ్చిన తర్వాత మీరు ఏ బటన్ ఇక్కడ క్లిక్ అనేది చేయదు, కింద మీకు రింగ్ టోన్స్ ఆప్షన్ కనిపిస్తుంటుంది. మీకు కొటేషన్ కావాలనుకుంటే లవ్ కి సంబంధించి కావచ్చు, ఎలాంటి కొటేషన్స్ అయినా దీంట్లో అవైలబుల్ ఉంటాయి. సింపుల్ గా మీరు రింగ్ టోన్ ఆప్షన్ ట్యాప్ అనేది చేయండి. ఇక్కడ చూసుకోవచ్చు ఏ రేంజ్ లో ఉంటాయంటే రింగ్ టోన్ మీరు విన్న ప్రతి రింగ్ టోన్ ని కూడా మీరు రింగ్ టోన్ గా సెట్ చేసుకుందామంటారు ఫ్రెండ్స్. ఎవరైనా సరే మీ యొక్క టోన్ ని విన్నారంటే కంపల్సరీ అడుగుతారు మీకు, బ్రదర్ ఈ టోన్ మీకు ఎక్కడ దొరికింది, అసలు ఎలా సెట్ చేశారని ప్రతి ఒక్కరు అడగాల్సిందే అనమాట. అది చూడండి, దీంట్లో మనకు సాడ్ ఉంటుంది, క్లాసికల్ ఉంటుంది, స్వీట్ ఉంటుంది, షార్ట్ ఉంటుంది, కొత్త కొత్త రింగ్ టోన్స్ అన్ని అవైలబుల్ ఉంటాయి అనమాట. ఇక్కడ ఏ రింగ్ టోన్ ని ప్లే అనేది చేయొద్దు, ఎందుకంటే మనకు కాపీరైట్ ప్రాబ్లం వస్తుంది కాబట్టి నేను విన్న తర్వాతనే మీకు ఇది యూజ్ అవుతుందనే ఉద్దేశంతో మీకు చెప్పడం జరుగుతుంది అనమాట. నేను విన్న ప్రతి టోన్ ని కూడా నిజంగా షాక్ అండ్ అయ్యాను ఫ్రెండ్స్, ఇంత బ్యూటిఫుల్ రింగ్ టోన్స్ అని. సింపుల్ గా మీకు ఎగ్జాంపుల్ పర్పస్ ఇది లేటెస్ట్ రొమాంటిక్ రింగ్ టోన్ ఉందనుకోండి, దీనిపై స్టాప్ అనేది చేయండి. మీరు రింగ్ టోన్ గా సెట్ చేసుకోవాలా, అలారం కా, నోటిఫికేషన్ గా మీరు సపరేట్ గా ఒకే ఒక కాంటాక్ట్ సెలెక్ట్ చేసుకోవాలని మీకు ఇక్కడ నుంచి అవైలబుల్ ఉంటాయి. నేను ఎగ్జాంపుల్ పర్పస్ రింగ్ టోన్ పై ట్యాప్ అనేది చేయడం జరిగింది, మనకు ఒక చిన్న యాడ్ వస్తుంది. ఈ యాడ్ వచ్చిన మరుక్షణమే ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో అది మన యొక్క మొబైల్ రింగ్ టోన్ గా సెట్ అవ్వడం జరుగుతుంది అనమాట. దీంట్లో ఇవే కాకుండా మనకు షార్ట్, మనకు టెక్స్ట్ మెసేజ్ వచ్చినా ఏమొచ్చినా వాటిని కూడా మనకు ఏదైనా నోటిఫికేషన్ వచ్చినా వాటికి కూడా మనం ఇక్కడ నుంచి డైరెక్ట్ రింగ్ టోన్ గా సెట్ అనేది చేసుకోవచ్చు అనమాట. ప్రతి ఒక్కటి మనకు దీంట్లో అవైలబుల్ ఉంటాయి. ఒక్కసారి మీరు చూడండి, నేను చెప్పేది కాదు, మీరు చూస్తే మీకు అర్థమవుతుంది దీంట్లో రింగ్ టోన్స్ ఎలా ఉంటాయి అనేది. వన్స్ కింద డిస్క్రిప్షన్ లో స్పెషల్ లింక్ ఇవ్వడం జరిగింది ఫ్రెండ్. దీంతో పాటుగా మీకు లవ్ కి సంబంధించింది, రొమాంటిక్ సంబంధించి ఎలాంటి కొటేషన్స్ కావాలన్నా మీకు ఇంగ్లీష్ లో A to Z ఇక్కడనే అవైలబుల్ ఉంటాయి. మంచి మంచి కొటేషన్స్ ఉంటాయి రొమాంటిక్ కి సంబంధించింది. వన్స్ మీకు కావాలనుకుంటే వన్స్ ఇక్కడ నుంచి డైరెక్ట్ మీరు కాపీ చేసుకోవచ్చు, లేదనుకుంటే ఇక్కడ నుంచి షేర్ ఆప్షన్ ట్యాప్ చేసి డైరెక్ట్ మీరు ఎవరికి కావాలంటే వాళ్ళకి మంచి మంచి కొటేషన్స్ షేర్ అనేది చేయొచ్చు అనమాట. మనకు రెండు విధాలుగా ఇది పంచడం అయితే జరుగుతుంది. వన్స్ కింద డిస్క్రిప్షన్ లో అప్లికేషన్ లింక్ ఇవ్వడం జరిగింది, ఒక్కసారి మీరు విని చూడండి. కంపల్సరీ ఏదో ఒక రింగ్ టోన్ ని సెట్ చేయకుండా ఉండాలి ఫ్రెండ్స్. ఆ రేంజ్ లో ప్రతి రింగ్ టోన్స్ మనకు ఫ్రీగా అయితే అవైలబుల్ ఉంటాయి. వన్స్ అక్కడ నుంచి డౌన్లోడ్ చేసుకొని మీరు యూజ్ అనేది చేసుకోండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్, జై హింద్.